อ้ย พี่เหลือแม่เนี่ย ต้ม ข้าวต้มแล่ เออ ต้มแล่ ข้าวต้มแล่นะ มีอันนี้ดิ มะพร้าว โอ้ ขูดเรียบร้อยเลย โกย น้ำตาล แล้วก็เม็ดถั่ว เอาละผสมเดียวลงเบิดติบัดนี้ แม่น ผสมเดียว เอาโกยลงก่อนบ่ยะ เออ โกยลงก่อน ถ้าไม่มีกล้วย มันจะไม่อร่อย โอ้ เจ้าละคั้นอันนี้ให้มันนั่น แม่น อันนี้ก่อนดิ เออ ข้าวต้มแล่เฮาก็เฮ็ดเทื่อที่สองแล้วได้เนาะ มันอยู่ใกล้เกิน คั้นจนว่ามันแล้วเฮาเดียวเบิด แม่น มันได้เนื้อเดียวเลย ได้หยังหอม แต่เติมมัน เออ มะพร้าวเป็นหยังคือขูดอันนี้ เฮาเอากระต่ายขูดมีได้บ่ ได้ เอาแต่แบบนี้ก็สิแซ่บไปอีกแบบหนึ่งแม่นบ่แม่ แม่น เพราะว่าข้าวต้มแล่น่ะมัน ลางเทื่อน่ะ อันผู้เฒ่าเฮ็ดแต่เก่าเนี่ยมันจิ้มเทื่อเลยเนาะยายเนาะ จิ้ม เอามีดจิ้มผ่ากระโปะมะพร้าวเลยนะแม่ โอ้ยายเต็มเบอร์ตองที่ทางนี้น่ะ เอาคือได้เป็นมาเสิร์ฟหม้อใหญ่นะครับ มันยังคั้นง่าย มันหม้อน้อยล่ะ ส่วนผสมหลายแล้วล่ะ มันเต็มหม้อแม่ ลำดับต่อไปก็คือมาโทดินบ่บัดนี้ แม่น มาโทเสิร์ฟ อ๋อ บัดนี้นะโทดินบ่บัดนี้ เออ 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 โทดินแบบนี้นะ อุ้ย มื้ออื่นวันพระติยาย อ๋อ อันนี้เนี่ยจะเสิร์ฟเกลือหลายจักหน่อยติ ให้มันโน่ติ เออ มันโน่ มันตัดน้ำตาลลง ครับ เออ เพราะว่ามันผงพละอยู่กะอย่าให้มันน้ำเดียวนี่นะ คันแป้งมาก คันน้ำตาลมาก เพราะมันกะละน้ำเดียวเนี่ย ละอันคั้นอีโดนอยู่บ่แม่ เฮายังละอัน น้ำตาลเปื่อย น้ำตาลเปื่อย เพราะว่าน้ำตาลเปื่อยมันละได้น้ำเดียว ก็เลยเอาเกลือมาตัดน้ำตาลอีก คันเฮาเสิร์ฟน้ำตาลหลายละ หวานจางก็มีแซ่บได้บัดนี้ ก็เลยเอาเกลือเสิร์ฟอีก แท็กทีมอีหลีเนาะ ซุมเจ้าเนี่ย โอ้ บัดมันเฮาเดียวแล้วล่ะ มันละเป็นแบบนี้เนาะ เป็นแนวนี้เห็นนะ เห็นนะ มันก็เป็นก้อนอยู่แนวนี้ละ แต่ว่ามื้อนี้ละแซ่บได้ เพราะว่ามาโทดินหลาย ครับ เสิร์ฟอยู่ดอกมื้อนี้นะ อันนี้แล้วนะ อันนี้คือพร้อมที่จะ ห่อ ห่อ แม่น ครับ ข้าวต้มแล่เฮ้ย นี่ละ มันน้ำเดียวแล้วบัดนี้นะ นะ แต่ว่าสูตรมื้อนี้นะ มันละแซ่บกว่าแต่ซุมื้อ แต่ซุมื้อนี้ มื้อเฮ็ดเที่ยวก่อนเนี่ย มีได้เสิร์ฟมาโทดิน มื้อนี้เนี่ยได้เสิร์ฟมาโทดิน มาโทดินต้มแล้วเรียบร้อย มีแม่นต้มนึ่งนะ ครับ นึ่งจนสุกแล้วก็มาแกะ เสิร์ฟ เออ คนเอามา มันก็ให้น้องเนาะ คนที่ชอบถั่วลิสงน่ะ มันจะอร่อยมากนะ คนที่ชอบถั่วลิสงเนี่ย จะเรียนสตรอเบอรี่ไหม ส้ม เฮ็ดแล้วล่ะตอนนี้ เออ เราได้อีกสองสามห่อก็คือละแล้ว คือแล้ว คือละลิตรละ หม้อก็ยังประมาณห้าห่อ หกห่อ แก้วนี้ แก้วนี้ กระเท้าเบอร์ตองสุกติ ตอนนี้ โอ้ สุกอีหลี หอมแท้ หอมเบอร์ตอง อ่ะ เปิด เออ แค่น ข้าวต้มแดะตีนี่นะ ข้าวต้มแดะ แดะ